번호 바로 왔습니다. 공장인데 여기 12마력 5개, 저기 8마력 3대. 그래서 지금 선배관 작업 중입니다. 본업인데 여기 현장 말고 또 다른 현장이 또 잡혀가지고 이렇게 타공을 하나씩 다 해놓고 아유 빡세네요. 육수가 주르륵 저렇게 주배가 내려와서 여기서 분지 쳐가지고 딱딱딱 저기 해서 당분간 금은 목회로 갈 것 같습니다. 바쁩니다. 번호 이렇게 해서 저쪽 해서 이렇게 다다다다다 이쪽에 방마다